한글자막 by 한효정 살릴때만 사랑이니까 내 친구 모두 소리처럼 정말 문제야 피피카피카부 피피카피카부 흐흥이 난뇨 피피카피카부 피피카피카부 버튼을 눌러보자 꿈꾸만큼 빨리 중간에 내 맘 변해도 놀라지 말기 혹시 끌리지 않니? 그럼 excuse me 자 전화해요 밤새 또 놀러가요 함께 리스타워 게임 돌진해 롤링의 플랑카 오늘 저녁도 눈이 터는 붐비고 지루해질 틈조차 없죠 예예예 빙글빙글 돌아요 다들 똑같죠 오 마침내 마주친 눈빛 피카피 새로워요 후니 사랑인가요 내 친구 모두 소리처럼 정말 문제야 파이파이파이빠이파이파이파이파이파이파이파이파부부 피카부 피피카피카부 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 너무 오래만 해냐 그니까 엑지에서는 못먹었어 너무 오래만 해냐 너무 오래만 해냐 어떻게 시키야 되지? 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 얘기라 우리가 오늘 만두러 갔는데 역시 이렇게 해외에 왔을 때는 마트는 가야죠. 마트는 피울 수 없죠. 그 나라에 밖에 없는 게 있으니까. 그래서 저는 항상 해외에 갔을 때는 너무 좋은 것 같아요. 마음과 반대로 아픈 말이 나와 나 읽기 되게 좀 좀 좀 많이 쓰는 편인 것 같아. 난 그거 그래. 좀 좀 좀. 좀 좀 좀. 꼭 좀 찍어. 안 되는 걸 잊을 수 없을 것 같아 바람이 차가워지면 입김을 불어서 숨결을 만치던 밤 행복한 웃음소리로 포근히 끌어와 진짜 맘에 아 저는 추억은 다시 추억은 다시 무슨 마음인가요? 어떻게 그렇게 되니까 어제 그렇게 됐냐 반죽이네요 두 번째로 제 마음을 담아서 행복하라고 이거 먹어 웃으라고 행복하겠습니다 행복하겠습니다 먹으면서 선물에 다림이랑 안내가 있습니다 맞았구만 진짜 방금까지 몰랐어 바로 뜯는 거예요? 이렇게 뜯으면 바로 보이는 거야 선물 번째 생일 크리스마스 나도 사라지겠지 I saw the universe 널 다시 찾을 때까지 놓지 않을 거야 티끌 같은 기억도 계절에 새겨진 우리의 추억은 다시 몇 번이고 돌아와 널 부를 테니까 기억은 언제나 눈물을 데려와 다시 선의 자리에 오우우 베이베 너 하나만 남겨도 다음 하루에 다음 하루에 두 영 device 너와 나군둘이서 내가 널 감싸줄게 내 눈을 떨었다 눈이란 걸 아프도록 느끼잖아 그 어디라고 해도 너에게 가는 날 나 심심이 없는데 잠시만요! 잠시만요! 저게! 여기! 저게! 저게! 2. 3. 8. 9. 10. 16. 17.